హాయ్ అందరికీ నమస్కారం. వెల్కమ్ టు లక్ష్మీ బాయ్స్ కిచెన్. మా వీడియోస్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీ సజెషన్స్ని కమెంట్స్లో చెప్పండి. ఇంకా బెల్ ఐకన్ని ప్రెస్ చేయడం మర్చిపోకండి. లక్ష్మీ బాయ్స్ కిచెన్లో ఈరోజు మనం ప్రసాదం పులిహోర చేద్దాం. శ్రావణ మాసం సందర్భంగా మనం పూజలలో చాలా రకాల ప్రసాదాలు చేస్తూ ఉంటాం కదా. నేను ఒక సిరీస్ స్టార్ట్ చేయబోతున్నాను. ఈ రోజు నుంచి శ్రావణ మాసం ఎండింగ్ వరకు డిఫరెంట్ వెరైటీస్ ఆఫ్ ప్రసాదాలు చేయబోతున్నాను. ప్రసాదం అనగానే మామూలుగా మనకి ముందుగా గుర్తుకు వచ్చేది పులిహోర. మనం ఇంట్లో చేసే పులిహోర కంటే గుడిలో పెట్టే పులిహోర చాలా టేస్టీగా ఇంకా తినాలనిపించేలా ఉంటుంది. అయితే మనం ఈరోజు అదే స్టైల్లో పులిహోర చేద్దాం. నేను ఇక్కడ ఒక హాఫ్ కేజీ రైస్ని హాఫ్ అన్ అవర్ నానబెట్టుకొని వండుకున్నాను. అయితే రైస్ వండేటప్పుడే మనం కొంచెం పసుపు, ఒక 2 టీ స్పూన్స్ ఆఫ్ ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ యాడ్ చేయడం వల్ల రైస్ అంటుకోకుండా పొడి పొడిగా వస్తుంది. చూడండి, నేను వండిన రైస్ ఎలా పొడి పొడిగా వచ్చిందో. సో ఈ రైస్కి సరిపడా చింతపండు అంటే హాఫ్ కేజీ రైస్కి మనం ఒక 50 గ్రామ్స్ చింతపండు నానబెట్టుకోవాలి. అయితే ఈ నానబెట్టిన చింతపండుని మనం ఒక మిక్సర్ జార్లో వేసి ఫైన్ పేస్ట్గా గ్రైండ్ చేసుకోవాలి. ఇప్పుడు ఒక స్టవ్ పైన ఒక ప్యాన్ పెట్టి ప్యాన్ హీట్ అయిన తర్వాత ఒక 1/4 టీ స్పూన్ మెంతులు, 1 టీ స్పూన్ ఆవాలు, 2 టీ స్పూన్స్ ఆఫ్ నువ్వులు, 2 లేదా 3 ఎండుమిరపకాయలని డ్రై రోస్ట్ చేసుకోవాలి. ఇది చల్లారిన తర్వాత వీటిని గ్రైండ్ చేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక ప్యాన్లో ఆయిల్ వేడి చేసి ఇందులో కొంచెం కరివేపాకు, పొడుగా కట్ చేసుకున్న ఓ 10 పచ్చిమిర్చి వేసి కొంచెం ఫ్రై అయిన తర్వాత అందులో మనం గ్రైండ్ చేసి పెట్టుకున్న చింతపండు పేస్ట్ వేసి మీడియం ఫ్లేమ్లో కలుపుతూ ఉండాలి. ఇప్పుడు ఇందులో తగినంత సాల్ట్ వేసి కలుపుకోవాలి. ఇందులోనే కొంచెం బెల్లం యాడ్ చేసుకోవాలి. బెల్లం వల్ల మంచి టేస్ట్ వస్తుంది. ఇది బాగా ఉడికిన తర్వాత ఈ పేస్ట్ని మనం చల్లార్చి పెట్టుకున్న అన్నంలోకి కలుపుకోవాలి. తాలింపు కోసం ఒక ప్యాన్లో ఆయిల్ వేడి చేసుకొని అందులో ఆవాలు, 2 టీ స్పూన్స్ శనగపప్పు, 2 టీ స్పూన్స్ మినపప్పు వేసి ఫ్రై అయిన తర్వాత కొన్ని పల్లీలు యాడ్ చేసుకొని ఫ్రై చేసుకోవాలి. నేను మా పిల్లలకి ఇష్టమని పల్లీలు ఎక్కువగా యాడ్ చేశాను. మీరు మీకు సరిపడా వేసుకోవచ్చు.
ఇప్పుడు ఎండుమిరపకాయలు వేసుకొని అవి వేగిన తర్వాత కొంచెం పసుపు, ఇంగువ వేసుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. ఈ తాలింపుని అన్నంలో కలుపుకొని మనం ముందుగా తయారు చేసి పెట్టుకున్న మెంతి, ఆవాలు, నువ్వులు, ఎండుమిర్చి పొడి కూడా వేసి బాగా కలుపుకొని హాఫ్ అన్ అవర్ తర్వాత సర్వ్ చేసుకోవాలి. ఇంత ఎంతో టేస్టీ అయిన గుమగుమలాడే ప్రసాదం పులిహోర రెడీ. మీరు ట్రై చేయండి, ఎలా వచ్చిందో కామెంట్ చేయండి. మీకు ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి.